Hey guys, welcome back to KSC Parrot aseel breeding unit ఫార్మింగ్. సో గాయస్ ఈరోజు మీకు తమ్ముళ్ళు పెట్టినట్టుగానే హౌ టు స్టార్ట్అప్ స్మాల్ బిజినెస్ విత్ పెట్స్. ఈ యాక్చువల్గా ఇది ఎవరెవరికి ఉపయోగపడుతుందంటే అండి, సపోజ్ స్టూడెంట్స్కి, ఇంట్లో ఉండే హౌస్ వైఫ్స్ కానివ్వండి, లేడీస్కి కానివ్వండి, అంటే తక్కువ పెట్టుబడితో కొంచెం హై ప్రాఫిట్స్ వచ్చేసి అండ్ ఇంట్లోనే ఏ సినిమా లేకుండా డైలీ వర్కింగ్ బేసిస్ చేసుకునే వర్క్ అండి ఇది. జస్ట్ వాటికి ఫుడ్ ఇవ్వటం, జస్ట్ అంతే. వాటి మీద వచ్చే ఇన్కమ్, వీటి మీద ఎలా ఇన్కమ్ గెయిన్ చేయాలి, వీటి మీద ఎంత ఇన్వెస్ట్మెంట్ పెట్టాలి, అండ్ వీటికి ఫుడ్ అండ్ వీటిలో మేల్ అండ్ ఫిమేల్ జెండర్ ఎలా తెలుసుకోవాలి, అండ్ వీటి ఎన్ని చిక్స్ వస్తాయి, వీటిని ఎలా బ్రీడింగ్ యూనిట్స్ అయితే స్టార్ట్ చేయాలనేది ఈరోజు మీకు క్లారిటీగా అయితే ఈ వీడియోలో అయితే నేను చెప్తానండి. ఫ్రెండ్స్, థంబ్నెయిల్లో పెట్టినట్టుగానే హౌ టు స్టార్ట్అప్ ఏ బిజినెస్ విత్ పెట్స్. యాక్చువల్గా వీటి యొక్క నేమ్ వచ్చేసి బడ్జీస్ అంటారండి. బడ్జీస్ అంటారు. వీళ్ళు చాలామంది పెట్ షాప్స్లో వీటిని లవ్ బర్డ్స్ అంటారు. యాక్చువల్గా వీటి నేమ్ వచ్చేసరికి బడ్జీస్ అండి. లవ్ బర్డ్స్ అంటే అవి వేరే కేటగిరీకి వస్తాయండి. లవ్ బర్డ్స్ అంటే వేరే కేటగిరీకి వస్తాయి. వీటి యాక్చువల్ నేమ్ వచ్చేసి బడ్జీస్ అంటారు. వీటిలో 2 టైప్స్ ఉంటాయండి. షో బడ్జెస్ ఉంటాయి అండ్ నార్మల్ బడ్జెస్. సో షో బడ్జెస్ గురించి పక్కన పెట్టేసేయండి. అంటే వాటి యొక్క ప్రైజెస్ కూడా చాలా థౌజండ్స్లో ఉంటాయి. సో వాటి గురించి పెట్టండి. నార్మల్ బడ్జెస్, వీటి బ్రీడింగ్ ఎలా స్టార్ట్ చేయాలి. వీటి మీద ఇన్వెస్ట్మెంట్ ఎంత పెట్టాలి. యాక్చువల్గా మనం వీడియోలోకి వెళ్ళినట్లయితే ఇప్పుడు మీరు చూస్తున్న ఈ బడ్జీస్ ఏవైతే ఉన్నాయో వీటిలో మేల్ అండ్ ఫిమేల్ పెయిర్ ఉంటేనే ఎగ్స్ పెడతాయండి అండ్ చిక్స్ వస్తాయి. మన కోళ్ళలాగా ఒక మేల్కి 5 ఫీమేల్స్ అట్లా ఉండదండి. ఇవి ఏమన్నా కానీ మేల్ అండ్ ఫిమేల్ కంపల్సరీ పెయిర్ అయ్యి ఉండాలి. ఆ పెయిర్ వన్స్ పెయిర్ అయిన తర్వాత అవి ఎప్పటికీ అలానే ఉంటాయి. ఈవెన్ ఏదో ఒకటి అవి వెళ్ళిపోవటం కానివ్వండి, అలా అయితే కానివ్వండి, వేరే వాటితో బ్రీడింగ్ అవుతాయి. లేకపోతే అవి ఎప్పటికీ కాంబినేషన్ కలిసే ఉంటాయండి. జనరల్గా వీటి ప్రైజెస్ విషయానికి వెళ్ళినట్లయితే ఇవి పెయిర్ మార్కెట్ రేట్, హోల్సేల్ అండ్ మార్కెట్ రీటైల్ రేట్ చెప్తున్నాను అండి. యాక్చువల్గా వీటిలో బ్రీడింగ్ పెయిర్స్ అడల్ట్స్ ఏవైతే ఉన్నావో అవి 700, 600 to 800 వరకు ఉంటాయి. అడల్ట్స్ అంటే బ్రీడింగ్ చేసే వాటిని అడల్ట్స్ అంటారు కదండి. వీటిలో బ్రీడింగ్ పేర్స్ కానివ్వండి, అడల్ట్స్ ఏవి ఉంటాయి అంటే 600 to 800 రేంజ్ల మధ్యలో ఉంటాయి. అండ్ వీటి యొక్క చిక్స్ అంటే 1 month చిక్స్, 1.5 month చిక్స్ బేబీస్ వచ్చేసరికి హోల్సేల్గా వెళ్ళినట్లయితే హోల్సేల్గా జనరల్గా మార్కెట్లో ఉన్న హోల్సేల్ రేట్ అయితే 250 to 320 మధ్యలో ఉందండి. వీటి బేబీస్ ప్రైజెస్ వచ్చేసరికి 250 to 320 మధ్యలో ఉంది. అంటే వీటి మీద ఇన్వెస్ట్మెంట్. సో ఎలా స్టార్ట్ చేయాలి బ్రీడింగ్ అనేది, ఎలా స్టార్ట్ చేయాలి? ముఖ్యంగా 2 టైప్స్ ఉన్నాయండి. వీటిలో కాలనీ బ్రీడింగ్ అండ్ సపరేట్ బ్రీడింగ్ అంటే ఇప్పుడు మీరు చూస్తున్నారు కదా వీడియోలో, ఇలా సపరేట్గా 1 పెయిర్ని ఒక కేజీలో పెట్టేసి ఒక పాట్ పెట్టి. సపరేట్ బ్రీడింగ్ అంటే ఒక కేజీలో 1 పెయిర్ అంటే వాటి యొక్క లెంత్ వచ్చేసరికి 1.5 feet into 1.5 feet, 1.5 feet into 1 or అలా తీసుకోవచ్చు. వాటిలో 1 పెయిర్, ఒక పెయిర్ వేసేసుకొని ఒక 1 పాట్ పెట్టేసుకుంటే మనకి యావరేజ్గా వచ్చేసి 4 to 6 బేబీస్ అనేది హ్యాచ్ అవుతాయండి. ఎవ్రీ 1.5 monthకి ఒకసారి 4 to 6 బేబీస్ అనేది హ్యాచ్ అవుతాయి. ఇప్పుడు మీకు డిస్ప్లేలో కనపడుతున్నట్టు ఇది అండి సపరేట్ బ్రీడింగ్. అంటే ఏ కేజ్కి ఆ కేజ్ సపరేట్, ఒక పేర్ 1 male and 1 female ఉంటుంది, అవి బ్రీడింగ్ చేసుకుంటాయి. సో ఈ సపరేట్ బ్రీడింగ్ వల్ల యూజ్ ఏంటంటే అండి, ఈ బడ్జెట్స్లో ఏంటంటే ఒకదాని పాట్లోకి ఇంకోటి వెళ్ళేసి బేబీస్ని చంపేయకుండా ఇదైతే చాలా యూస్ఫుల్గా ఉంటుందండి. ఇంకా కాలనీ బ్రీడింగ్ విషయానికి వెళ్ళినట్లయితే మీకు ఈ కాలనీ టైప్ అంటే ఒక 5 pairs కానివ్వండి, అంతకన్నా ఎక్కువ ఒక పెద్ద కేజ్ చేసి దాంట్లో పాట్స్ పెట్టేసి వాటి బర్డ్స్ అన్నిటిని దాంట్లో పెట్టేసి అవి బ్రీడింగ్ చేసుకుంటూ ఉంటాయి. ఇది కాలనీ టైప్ ఆఫ్ బ్రీడింగ్ అంటారు. యాక్చువల్గా
ఈ బడ్జెట్స్ మీద ఇన్వెస్ట్మెంట్ ఎంత పెట్టాలి అండ్ వాటి నుంచి ప్రాఫిట్ ఎలా వస్తుంది, వాటిని ఎలా సేలింగ్ చేసుకోవాలి అనే ఒక డౌట్స్ అయితే ఉంటుంది. సో ఆ డౌట్స్ అనేది నేను క్లారిఫై అయితే చేస్తానండి. సో ఈ బడ్జెట్స్ మీద వచ్చేసి జనరల్గా బయట అడల్ట్స్ ఆర్ బ్రీడింగ్ పేర్స్ జనరల్గా మార్కెట్లో రీటైల్ ప్రైస్ వచ్చేసరికి బ్రీడింగ్ పేర్స్ గుర్తుపెట్టుకోండి, బ్రీడింగ్ ఆర్ అడల్ట్ పేర్స్ పెయిర్ వచ్చేసరికి 600 to 800 అయితే నడుస్తుంది. సో అంతకన్నా మీకు తెలిసిన వాళ్ళు ఉంటే అంతకన్నా తక్కువ రావచ్చు, బట్ అది 90% పాసిబుల్ కాదండి. సో 600 to 800 రూపీస్ మనకి బయట మార్కెట్లో అయితే బ్రీడింగ్ ఆర్ అడల్ట్ పేర్స్ అయితే ఉన్నాయండి. బ్రీడింగ్ అండ్ అడల్ట్స్ పైన సో ఎవరన్నా సెమీడల్స్ కూడా సెమీడల్స్ ఉంటాయండి. సెమీడల్స్ వచ్చేసి 500-600 రేంజ్లో సెమీడల్స్ అయితే ఉంటాయి. సో నా ప్రిఫరెన్స్ అయితే మీరు సెమీడల్స్ తెచ్చి అవి పేర్ వేసుకునేదానికి ఒక 2-3 months అయితే టైం అయిపోతుంది. నా యొక్క సజెషన్ ఏంటంటే మీకు అడల్ట్ పేర్స్ అయితే సెలెక్షన్ అయితే చేసుకోండి. ఈ అడల్ట్ పేర్ సెలెక్షన్ వీటి యొక్క మనం ఫస్ట్ బడ్జెట్ ఒక పేరుకి చెప్తున్నానండి. ఒక పేరుకి మనం పెట్టే బడ్జెట్ వచ్చేసి ఈ కేజెస్ ఇవన్నీ వచ్చేసి మన ఎక్స్ట్రా బడ్జెట్ అండి. అది ఎవరెవరు అవైలబిలిటీ బట్టి చేసుకోవచ్చు. ఒకరు 500లో చేసుకోవచ్చు, ఒకరు అంటే వాళ్ళ యొక్క డిమాండ్ బట్టేసి వాళ్ళు కేఎస్ అయితే చేసుకోవచ్చు. కేఎస్ గురించి అయితే కేఎస్ అనేది చిన్న మెష్ అయితే చేసుకోండి, మీకు అవి బయటకు వెళ్ళకుండా ఉంటాయి. సో వీటి యొక్క బడ్జెట్ వచ్చేసి మనం పెట్టేది ఒక పేరుకి యావరేజ్గా 700 అనుకోండి. యావరేజ్గా 700 అనుకుంటే ఇవి వచ్చేసి ఎవ్రీ 1.5 monthకి ఒకసారి 1.5 monthకి ఒకసారి 4 to 6 chicks అనేది 4 to 6 బేబీస్ అనేది హ్యాచ్ అవుతాయండి ఎవ్రీ 1.5 monthకి ఒకసారి. అంటే మనం పెట్టిన పెట్టుబడి 700, ఇవి బయట మార్కెట్లో ఉంది 300, బేబీస్కి 300 రూపీస్ ఉంది బయట మార్కెట్లో యావరేజ్గా. సో మనం పెట్టిన పెట్టుబడి అనేది ఫస్ట్ టైం బ్రీడింగ్ వచ్చిన ఫస్ట్ టైం అయితే మనం పెట్టిన పెట్టుబడి ఎవ్రీ పేరుకి ఏ పేరుకి అయితే మనం పెట్టుబడి పెడతామో, సపోజ్ ఒక పేరుకి మనం 700 రూపీస్ పెట్టాము, మనం పెట్టిన పెట్టుబడి అయితే మన ఫస్ట్ బ్రీడింగ్లో అయితే వచ్చేస్తుందండి. అండ్ వీటి మార్కెటింగ్ అనేది మీరు గూగుల్లో చూసినట్లయితే ఎవ్రీ పెట్ షాప్ వాళ్ళు అయితే కంపల్సరీ తీసుకుంటారండి. 300 అనేది హోల్సేల్ ప్రైస్ అండి. 300 అనేది హోల్సేల్ ప్రైస్. ప్రతి ఒక్క పెట్ షాప్ వాళ్ళు తీసుకుంటారు 300 రూపీస్ అంటే మీరు పెట్టిన. అంటే వీటి ఫీడింగ్ విషయం కూడా మీకు లో కాస్ట్ అండ్ బెస్ట్ ఫీడ్ కూడా చెప్తాను. మీరు పెట్టిన పెట్టుబడి ఇదండి. అండ్ నెక్స్ట్ నుంచి మీకు వచ్చేదంతా ఇన్వెస్ట్మెంటే. ఇది ఒక పేరుకి వచ్చే ప్రాఫిట్ అండి. అండ్ ఎవ్రీ 1.5 monthకి ఒకసారి సపోజ్ మన దగ్గర 10 పేర్స్ ఉన్నాయనుకోండి, వాటి నుంచి ఒక పేరుకి 5 chicks యావరేజ్గా 5 బేబీస్ వేసుకున్నా కానివ్వండి, 7 పేర్స్ ఉన్నాయి, 7 5s ఆల్మోస్ట్ మనకి 7 పేర్స్కి ఒక్కొక్క పేరుకి 5 బేబీస్ వచ్చాయనుకుంటే 7 5s 35 అంటే దాంట్లో టోటల్గా 17.5 పేర్ ఉందండి. 17.5 పేర్ అంటే సో మనకి 17.5 పేర్ మీద ఆల్మోస్ట్ అయితే వచ్చేసి 5,500 వరకు మనం గెయిన్ చేయొచ్చు అండి. 10 పేర్స్ మీద వచ్చే చిక్స్కి మనం 5,500 రూపీస్ వరకు ప్రాఫిట్ అయితే గెయిన్ చేయొచ్చు అండి. సో మనం పెట్టిన ఇన్వెస్ట్మెంట్ మీకు ఎవరికన్నా కానివ్వండి, హౌస్ వైఫ్స్ కానివ్వండి, స్టూడెంట్స్ కానివ్వండి, వాళ్ళ పాకెట్ మనీ కానివ్వండి, వాళ్ళ యొక్క ఓన్గా మనీ ఎర్న్ చేయాలంటే ఇది ఒక చిన్న స్టార్టప్ బిజినెస్ అండి. అండ్ ఇంట్లోనే ఉండేసి ఎవరి మీద ఆధారపడకుండా ఈ చిన్న స్టార్టప్ బిజినెస్ అయితే ఎవరన్నా హౌస్ వైఫ్ కానివ్వండి, స్టూడెంట్స్ కానివ్వండి, ఎవరన్నా చేసుకోవచ్చు అండి. మెయిన్ బిజినెస్గా కూడా చేసుకోవచ్చు, ఎక్కువ కాలనీ టైప్ బడ్జెట్స్ పెట్టుకొని. సో మీరు రీటైల్గా సేల్ చేసుకునే పని అయితే ఆల్మోస్ట్ 400-500 రూపీస్ వరకు కూడా బేబీస్కి వస్తుందండి. పెట్ షాప్ వాళ్ళు బేబీస్ని ఆల్మోస్ట్ 500 to 600 రేంజ్లో సేల్ అయితే చేస్తారు. సో గాయస్ వీటి ఫీడ్ విషయానికి వచ్చినట్టు అండ్ వీటి ఫీడ్ విషయానికి వచ్చినట్లయితే మీకు ప్రజెంట్ జరిగే ప్రాసెస్ అయితే మీకు చెప్తానండి. సో నా ఫీడ్ విషయానికి వచ్చేసైతే వీటి యొక్క ఫుడ్ విషయానికి వచ్చినట్లయితే నేను ఈ ఫార్ములా చెప్తాను. ఈ ఫార్ములా అయితే ఫాలో అవ్వండి. మీకు ప్యాడీ ఉంది కదా, వడ్లు అండ్ సజ్జలు
అండ్ కొర్రలు అంటారు. యాక్చువల్గా చాలామంది వీటికి కొర్రలు అయితే యూజ్ చేస్తారండి. సో కొర్రలు అనేది ఆల్మోస్ట్ సో షాప్స్లో 50 రూపీస్ అయితే అమ్ముతున్నారు. సో ఈ బడ్జెట్ పెట్టుకుంటే మీకు బ్రీడింగ్ చేసేటప్పుడు కాస్ట్ అయితే పెరిగిపోతుంది అండ్ ప్రాఫిట్ అయితే తగ్గిపోతుంది. సో నేను చెప్పే అయితే వాడుకోండి. సో అంత క్వాంటిటీ వాడుకోండి. మీకు 100% ఫీడ్లో 100% ఫీడ్లో 50% అయితే వడ్లు అయితే కలపండి. మనకు వడ్లు అనేది 20 to 30 రూపీస్ మధ్యలో క్వాలిటీ అయితే క్వాలిటీ తరపు నుంచి వస్తాయండి. డిఫరెంట్ క్వాలిటీస్ 20 to 30 రూపీస్ మధ్యలో వస్తుంది. అండ్ 50% అనేది వాటికి ఇచ్చి ఫీల్డ్లో 50% అయితే వడ్లు ఇవ్వండి. అండ్ 25% సజ్జలు ఇవ్వండి. అండ్ 25% కూరలు ఇవ్వండి. సో ఇది యూజ్ చేసిన తర్వాత మీకు ద బెస్ట్ బ్రీడింగ్ అనేది చిక్స్ క్వాలిటీ బాగా వస్తుంది. అండ్ చిక్స్ యొక్క సైజ్ అనేది బాగా వస్తుంది వితౌట్ ఫెదరింగ్. తొందరగా బ్రీడింగ్ అండ్ బడ్జెస్ కూడా బర్డ్స్ కూడా తొందరగా బ్రీడింగ్ వచ్చేదానికి ఛాన్సెస్ అయితే ఫాస్ట్గా ఉన్నాయండి. సో ఇదండి ఆ ఫీడింగ్ విషయానికి వచ్చినట్లయితే. అండ్ వీటి యొక్క మెడిసిన్ విషయానికి వచ్చినట్లయితే అండ్ సప్లిమెంట్ విషయానికి వచ్చినట్లయితే మీరు బ్రీడింగ్ చేసేటప్పుడు ఎవ్రీ కేజ్లో ముగ్గురాయి దొరుకుతుంది కదండి. ముగ్గేసే రాయి ఉంటుంది కదా. ఆ ముగ్గేసే రాయి అనేది సో ఈ ముగ్గు వేసే రాయి అనేది ఎవ్రీ బ్రీడింగ్ బాక్స్లో ఒక చిన్న పీస్ అయితే పెట్టండి. అవి ఆ ముగ్గు వేసే రాయిని వాటి యొక్క బీక్స్తో ఎప్పుడు గిల్లుతూ ఉంటాయండి. సో వాటికి ఏంటంటే వీటి నుంచి కాల్షియం సప్లిమెంట్ అనేది అందుతుంది. ఇంకా మీకు పోయినట్లయితే ఎవ్రీ 10 days కానివ్వండి 15 days కానివ్వండి ఈబియాన్ ట్యాబ్లెట్స్ దొరుకుతాయండి. ఈబియాన్ 400 కానీ 250 కానీ. అవి ఏం చేస్తారంటే వాటికి పెట్టే వాటర్లో ఇచ్చేస్తే వాటి యొక్క బ్రీడింగ్ కెపాసిటీ అనేది అని కూడా పెరిగేదంతే. సో మీకు ఎవరికైనా వీడియో నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ అయితే తప్పకుండా చేయండి.